อนอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่านแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 26 เดือนเมษายน พุทธศักราช 2567 วันนี้เป๋นวันเดือน 7 เหนือแฮม 3 ค่ำ เดือน 7 เหนือแฮม 3 ค่ำ พร่ำว่าเป๋นวันตี้ 26 วันศุกร์สุดสัปดาห์ แล้วก็เป๋นสัปดาห์สุดท้ายของเดือนเมษายน สัปดาห์ป๋ายเดือน เดือนเมษายนนี่มีอยู่ 30 วัน วันนี้วันตี้ 26 ก็เหลือเวลาแถม 3-4 วันก็จะหมดละ เดือนเมษายน เดือนเมษายนนี่เป๋นเดือนตี้ 4 ของปี๋ ปี๋นึ่งมี 12 เดือน เฮาก็แบ่งกั๋นอยู่สามช่วงเนาะ 4 3 12 ช่วงละ 4 เดือนเนาะ ศรัทธาญาติโยม อันนี้ก็จะผ่านช่วงแรกไปละ ช่วงแรกนี่ก็ 4 เดือนก็จะผ่านไป มกรา กุมภา มีนา เมษา จะเข้าสู่ช่วงตี้สอง ช่วงก๋างปี๋ ช่วงก๋างปี๋ก็จะมีเดือนพฤษภา มิถุนา กรกฎา สิงหา อันนี้ก็จะเป๋นช่วงเข้าพรรษา กันยา ตุลา พฤศจิกา ธันวา นี่เป๋นช่วงป๋ายปี๋ เดือนหน้านี่จะเข้าสู่ช่วงก๋างปี๋ ศรัทธาญาติโยมต้านตังหลาย มาปะกั๋นวันนี้ หลายผู้หลายต้านอาจจะแปลกหูแปลกใจ๋ ต๋ามปกติก็จะเป๋นต้านอาจ๋ารย์ไมตรี ขเวสโก ทุกวันศุกร์ ต่อจากต้านพระครูชลธารพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ต้านดำเนินรายก๋านเป๋นประจ๋ำทุกวันศุกร์ วันนี้อาตมาภาพก็มาขอเวลากับต้านพระอาจ๋ารย์ไมตรี ขเวสโก มาเข้ารายก๋าน เปื้อตี้ว่าจะได้บอกกล่าวเจิญจวน หื้อศรัทธาญาติโยมตังหลายได้ไปร่วมกั๋นในวันพูก วันนี้แถมวัน วันนี้ก็จิตอาสา ต้านตี้จะไปปัดกวาดต๋ามสถานตี้เตรียมอะหยังหลายๆ อย่าง วันนี้จะกิ๋นข้าวงายแล้วไปก็ได้ กิ๋นข้าวตอนแล้วไปก็ดี เอาความสะดวกสบายของต้านตังหลายว่า วันนี้ไปทำความสะอาด ไปเอาบุญกั๋นเน่อ วันนี้นะ ใผตี้บ่ติดธุระตี้ไหนตังใด โดยเฉพาะญาติโยมตังเวียงป่าเป้าเฮาเนาะ มีธุระตังใด ช่วงปี๋ใหม่เฮาก็ทำความสะอาดบ้านเฮา วัดเฮา แต่ว่าม่อนพระเจ้าสีสองเมืองตี้ดอยนางแก้วเนี่ย มันเป๋นของหน้าหมู่ แป๋งแล้ว สร้างแล้ว เฮาก็ต้องจ้วยกั๋นดูแล เมื่อบ่มี บ่ได้สร้าง ก็ใค่มี ใค่สร้างเนาะ เมื่อบ่มีก็อยากหื้อมี เนี่ย โอ้ กว่าจะมีจะเกิดขึ้นได้นี่ โต้ ต้องฟันฝ่าอุปสรรค ต้องใจ๊ความเพียร ต้องใจ๊สรรพก๋ำลัง ใจ๊เอกสาร ใจ๊อะหยังหลายอย่าง ญาติโยม กว่าจะทำได้ กว่าจะตั้งขึ้นได้นี่ ก็บ่าเดี่ยวนี้ก็เป๋นรูปเป๋นร่างขึ้นมา มีศาลา มีเจดีย์ มีห้องน้ำ มีอะหยัง มีบันได มีตี้อยู่ตี้กิ๋นอี้เต๊อะนะ เนาะ โอ้ ญาติโยม กึ๊ดฮอดสมัยก่อน ครูบาอาจ๋ารย์เปิ้นอยากจะสร้าง อยากจะทำ แต่ยุคนั้นสมัยนั้นเปิ้นก็ตึกเต้าอั้น เปิ้นก็ทำได้แค่นั้น ต๋ามก๋ำลัง เต๋มก๋ำลังของเปิ้น แต่มายุคนี้นี่ ญาติโยมตังหลาย มันก็สะดวก ก๋านสัญจรไปมา ก๋านขนถ่าย ก๋านย้ายวัสดุอุปกรณ์อะหยังมันเอื้ออำนวยเนาะ แต่ก่อนบ่ใจ้ได้ใจ๊โครงเหล็ก บ่ได้ใจ๊เครื่องออกเครื่องหยังอะนะ บ่าเดี่ยวไฟฟ้าก็เถิงนะ ไฟฟ้าตวย น้ำตวย เมื่อก่อนนี่ โอ้ กึ๊ดเถิงเปิ้นจะผสมปูนกา ก็ต้องลำบากเหมือนกั๋นนะ ศรัทธาญาติโยม แต่ยุคของเฮาบ่าเดี่ยวนี้มันจับนะ ก๋านสัญจรไปมา ก๋านเดินทางก็ง่าย ฉะนั้นแล้วก็ขอเจิญจวนเน่อ วันนี้ใผว่างเว้น จากตี้เฮาเกยไปฮ่วมกั๋นสร้าง ฮ่วมกั๋นแป๋ง เดี๋ยวนี้ก็ฮ่วมกั๋นดูแลเนาะ ศรัทธาญาติโยม วันพูกนี้เปิ้นจะมีงาน งานสระเกล้าดำหัว งานสุมาคารวะ งานปู๋จากุลอี้เต๊อะนะ พระมหาเถระทั้งสองรูป พ ระเดชพระคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ แล้วก็พระเดชพระคุณพระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า อดีตเจ้าอาวาสวัดป่างิ้ว ซึ่งพระมหาเถระตึงสองรูปสองต๋นนี้ เปิ้นได้มีแนวคิด เปิ้นได้สร้างเจตนาเก่าไว้ ในก๋านตี้จะประดิษฐานพระเจ้าสี่สองเมือง เอาไว้ตี้ม่อนพระสี่สองเมืองดอยนางแก้ว แล้วก็ยังมีเจดีย์แถม เจดีย์ดอยสุเตพจำลอง เจดีย์ดอยตุงจำลอง ตี้เฮาได้ร่วมกั๋น แม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลานเปิ้นเป๋นเจ้าภาพร่วมกับศรัทธาญาติโยม สร้างแป๋งขึ้นมา ใผก๋ายตังนั้นก็ไหว้ก็สา ยกมือไหว้สา ศรัทธาญาติโยมก็มีโอกาสก็ 2 วันนี้เนาะ วันนี้เฮาไปกวาดไปเผี้ยวไปทำความสะอาด ใผจ้างตังใดแผนกไหน แผนกตกแต่งก้า แผนกเผี้ยวปัดกวาดก้า แผนกช่างก้าอี้นะ ก็ไปร่วมกั๋น แล้ววันพูกจะมีกิจกรรม วันพูกนี้เอาน้ำไปตวยเน่อ น้ำขมิ้นส้มป่อย เอาไปคนละขวดละขวด แล้วก็เอาไปถอกไปเทรวมกั๋นในถังหั้นนะ อันนี้เฮาลวดสืบจะต๋าป่าต้นน้ำตวย ช่วงมะงาย ครูบาอาจ๋ารย์เปิ้นจะเจริญพุทธมนต์สืบจะต๋า ยืดเวลา หลายท่านว่าก็ยังบ่ทำมะงาย ก็คนไก๋นี่เปิ้นบ่ตัน ถ้าเฮาเอา 9 โมงเสร็จเตี้ยง เออ คนลุกไก๋มัน เปิ้นบ่ตัน เปิ้นลุกเมืองฝางมา ลุกลำปางมากา เปิ้นอยากจะมาร่วม โอ้ เผื่อมาพิธีปอแล้ว ฉะนั้นพิธีก็จะมีต๋อนบ่าย เตี้ยงเกิ่งกิ๋นข้าวตอนแล้ว ช่วงมะงายนะ เฮาก็ยืดเวลา หื้อก๋านประชาสัมพันธ์ หื้อก๋านอู้จ๋าบอกกล่าว หื้อก๋านได้อู้เถิงเรื่องราว ญาติโยมจะร่วมบุญกา เอาน้ำขมิ้นส้มป่อยมารวมกั๋นกา ห่อข้าวไปตวยเน่อ วันพูกนี้ห่อข้าวติด ใผจะไปถวายเพลพระน้ำกาหยังกาอี้นะ อันนั้นก็ขอเจริญปอน เนื่องจากว่าห้วงเดือนเมษานี่ เป๋นปี๋ใหม่เมือง เฮาก็บ่ละฮีตเก่าเนาะ ญาติโยม นอกจากเฮาจะนึกเถิงปูชนียบุคคลแล้ว ก็เรื่องของสถานตี้ก็มีส่วนสำคัญ เฮาบ่ลืมเนาะ ศรัทธาญาติโยม แต่ละวัดก็ทำกิจกรรมของแต่ละวัดผ่านไปแล้ว บ่ว่าจะก๋านขนทรายเข้าวัดก็ดี บ่ว่าจะเป๋นก๋านได้ตานขันข้าวทำบุญหลายๆ อย่าง ตานตุงวะ สืบจะต๋าวะ โอ้ ช่วงปี๋ใหม่ หลายวัดก็ทำวัดตนเองก็เรียบร้อยไป แต่ว่าม่อนพระศรีสองเมืองนี่เป๋นของหน้าหมู่ ตี้เฮาจะต้องได้ร่วมกั๋น สร้างสรรค์ขึ้นมาแล้ว แป๋งขึ้นมาแล้ว จ้วยกั๋นพัฒนา เป๋นศูนย์รวมใจ๋ของคนตึงสองฝั่งสองจังหวัด แล้วก็ญาติโยมตี้ผ่านไปผ่านมา บ่ใจ้เฉพาะสองจังหวัดนี้เท่านั้นนะ ญาติโยม ก็เดี๋ยวตางลำปางเปิ้นจะน้อยใจ๋ ฉะนั้นก็ทั่วไปก็แล้วกั๋นเน่อ ทั่วไป ญาติโยมตังหลายเจิญจวน วันนี้ไปปัดไปเผี้ยวไปทำความสะอาด อาตมาก็ธุระก็มีนักมีหนา รายก๋านก็บ่ล้ำได้เข้า แล้วก็วันนี้คงจะได้แวบไปต๋อนบ่ายปู้นน่ะนะ ไปต๋อนบ่าย มาค่ำก็จะปิ๊ก วันพูกมางายก็ไป ออกเจ๊าหน้อย วันพูก ออกสัก 7 โมง วันพูกนะ ไปเถิงปู๊นก็ 8 โมงป๋าย 9 โมงเนาะ ศรัทธาญาติโยม ก็ฉะนั้น ย้ำบอกกล่าว ใผจะทำบุญอันใด อย่างเฮาจะทำบุญ ห้วงเวลาก็เปิงเหมาะสมดี เดือนเมษายน บางท่านกึ๊ดใจ๋จะทำบุญวันเกิด เกิดเดือนนี้นี่เนาะ หรือว่าบางท่านอาจจะเกิดวันสองวันนี่คล้ายวันเกิด เฮาบ่ฮู้จะไปทำบุญตี้ไหน กึ๊ดใจ๋ได้ โอ้ ได้ยินข่าว ได้ยินตุ๊เจ้าอู้เปิ้นกล่าวเนาะ เฮาจะไปทำบุญก็ได้นะ ญาติโยมตังหลาย ก๋านทำบุญเกี่ยวกับอายุเนี่ย มีจุดมุ่งหมายก็เปื้อหื้อเฮาได้อยู่ฮ่มเย็นเป๋นสุขนะ มีก๋ำลังใจ๋ มีอายุมั่นยืนยาว ก็อาศัยคุณพระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ สิ่งศักดิ์สิทธิ์ตังหลายจ้วยคุ้มครองป้องกั๋นนะ เป๋นสิ่งตี้เฮายึดถือปฏิบัติกั๋นมา จ๋นก๋ายเป๋นประเพณี อย่างกับงานตี้ม่อนพระศรีสองเมืองอะ เฮาก็ต้องยึดถือไว้ ในห้วงปี๋ใหม่เมษาเฮาก็ต้องทำ อาจจะไปลืมไปละ เออ ไปละไว้ก็หมองหม่น อย่างน้อยก็ขี้ฝุ่นกาอย่างนี้คือมันหมองไปเหีย เออ นอกจากหมองแล้วใจ๋เฮาก็จะหมองไปทำไม เออ กึ๊ดฮอด เนี่ย มันบ่แล้วเฮาก็ใค่หื้อมันแล้ว เนี่ย มันบ่มีเฮาก็อยากจะหื้อมี เนาะ ศรัทธาญาติโยม อันนั้นหื้อเฮาไปจ้วยกั๋น เป๋นประเพณีไปเหีย เมษาเน่อ ไป แล้วก็ปุ้น ก๋างพรรษาปุ้นแถมกำ เฮาก็ไปตานเดือน 12 นะกะ ตานธรรมกาเนาะ ตานสังฆ์กา อย่า นี่ศรัทธาญาติโยม แล้วก็เข้าพรรษาแฮมค่ำ นี่ญาติโยมตี้ครูบาอาจ๋ารย์เปิ้นทำเป๋นประเพณีวันแฮมค่ำหั้นนะ เนี่ย ศรัทธาญาติโยม เข้าพรรษาได้วันเปิ้นก็จะไปกั๋นเนาะ แต่ละวัดแต่ละวา ญาติโยมตังหลายตี้บอกว่าทำบุญอายุนะ ก๋านทำบุญอายุ ทำบุญวันเกิด นิยมทำบุญเมื่ออายุครบปี๋นะ ในตางสุริยคติ หรือว่าจันทรคติเนี่ย บางคนบางท่านอาจจะทำบุญเมื่อเถิงวันนั้น อย่างถ้าเกิดวันศุกร์นี่เนาะ ก็จะตักบาตรทุกวันศุกร์ตลอด ทุกวันศุกร์ทั้งเดือนน่ะ นี่ อย่างนี้ อย่างวันนี้วันศุกร์เนี่ย นะ ก็คือตักบาตร เปิ้นฮ้องว่าตักบาตรวันตั๋ว ก็คือวันศุกร์ ตั๋วเก่าเกิดวันศุกร์อะ นี่ หรือว่าตั้งใจ๋ตี้จะฮักษาศีลเหมือนวันพระวันนึ่งก็ได้ หื้อต่างจากก๋านทำบุญธรรมดา หื้อพิเศษน้อย ทำบุญอายุนี่นะ ศรัทธาญาติโยม คนจีนเปิ้นก็ฮ้องว่าแซ่ยิด เนี่ย คือทำบุญอายุนี่ เปิ้นนิยมทำบุญ ถ้าละอ่อนคนหนุ่มคนก๋ำก็อายุ 25 เนาะ อายุ 25 นี่ถือว่าเป๋นเบญจเพสนะ เป๋นช่วงหัวเลี้ยวหัวต่อของก๋านก้าวจากวัยเด็กไปเถิงวัยผู้ใหญ่ จากละอ่อนน่ะ จากวัยรุ่นน่ะ 25 นะ ก็ว่าต๋อนอายุ 50 60 เนี่ย ก็ถือว่าเกิ่งนึ่งของอายุมนุษย์คนเฮา บางคนอาจจะจัดทำบุญเมื่ออายุครบรอบก็ได้ เออ ครบสองรอบก็ดี สามรอบก็ดี สี่รอบ ห้ารอบก็ดีนะ หนึ่งรอบนี่เอา 12 ปี๋ สองรอบก็ 24 สามรอบก็ 36 สี่รอบก็ 48 ห้ารอบก็ 60 อะนะ ถ้าหกรอบก็ 72 อะ ศรัทธาญาติโยม ก็จะทำก๋านตี้มันตรงกับวันเกิดนะ เนี่ย ศรัทธาญาติโยม ก๋านทำบุญเกี่ยวกับเรื่องของอายุ ก็มีปรากฏในพระพุทธศาสนา อันนี้ปรากฏในธรรมบทเหมือนกั๋นเน่อ ศรัทธาญาติโยม ปรากฏจาใด ในสมัยพุทธกาล มีพราหมณ์สองผัวเมีย สามีภรรยา ปาลูกบ่าวตี้ยังเป๋นทารกน้อย เข้าไปหาพราหมณ์ผู้เป๋นสหาย เมื่อสองสามีภรรยากราบไหว้ พราหมณ์ผู้นี้ก็หื้อศีลหื้อปอน บอกว่าขอจงมีอายุมั่นยืนยาวเน่อ แต่เมื่อลูกบ่าวของพราหมณ์สองสามีภรรยากราบไหว้พ่อง พราหมณ์ผู้บำเพ็ญปฏิบัติก็นิ่ง บ่ได้หื้อปอน สองสามีก็มาสงสัยในใจ๋ว่า ต๋อนป้อแม่มากราบ ผู้ปฏิบัตินะ พราหมณ์ผู้ถือศีลถือธรรม ก็บอกหื้อขอมีอายุยืนยาว หูทีต๋าลูกมากราบ เป๋นจาใดผู้ทรงศีลเถิงนิ่ง กับบ่หื้อปอน พราหมณ์สองสามีภรรยาก็เลยถาม ถามผู้ถือศีลนี่ก็ได้ความว่า ลูกบ่าวของตั๋วเองเนี่ย จะเสียชีวิต จะต๋ายภายใน 7 วันนี้ โอ้ คนเป๋นป้อเป๋นแม่ก็ตุ๊กอกตุ๊กใจ๋ ฮู้ว่าลูกตั๋วเก่าจะต๋ายแถม 7 วันนี่ โอ้ หัวอกป้อแม่ ก็ต้องลำบากตุ๊กข์อะเนาะ โอ้ เนี่ยจะใดจะจ้วยลูก ก็ถามเถิงวิธีป้องกั๋น พราหมณ์ผู้ทรงศีลนี่ก็เลยแนะนำหื้อไปหาพระพุทธเจ้าปุ้น บอกหื้อสองสามีนี่ไปหาพระพุทธเจ้าปุ้นเน่อ พระพุทธองค์ก็ทรงแนะนำนะ แนะนำในก๋านป้องกั๋น โดยก๋านหื้อนิมนต์พระสงฆ์นี่นะ มาจ๋ำเริญ มาเจริญพุทธมนต์ มาสวดพระปริตร 7 วัน หื้อละอ่อนนั้นนั่งตังก๋างหั้นน่ะ แล้วก็นิมนต์พระสงฆ์มาเจริญพระพุทธมนต์ นะ เจริญพุทธมนต์ตลอด เมื่อครบ 7 วันแล้ว พุทธองค์ก็จะเสด็จไปด้วยพระองค์เอง หมู่บรรดาเจ้ากรรมนายเวร ผียักษ์ผีเย็นเนาะ หมู่บรรดาตี้จะมารุกรานกุมารนี่ ตี้จะมาเอาชีวิตกุมาร จะมาทำอันตรายกุมารนี่ก็บ่สามารถเข้าใก้ได้ เพราะเวลาพระสงฆ์เปิ้นเจริญพุทธมนต์พระปริตรนี่ เตวดาเปิ้นมาฟังลอ นะ รัศมีเทวดานี่เปล่งปลั่ง ก็หมู่ยักษ์หมู่ผีมันไปเข้าหาจะใดเนาะ เข้าบ่ถอง บ่ถ้าภพภูมิเปรตภูมิผี เอาอย่างภูมิมนุษย์หั้นเนี่ยกะ เนาะ เฮาบ่มียศมีหยัง เฮาไปนั่งแล้วคนยศใหญ่มา คนเปิ้นเนี่ย เฮาก็ถดถอยไปกะ มันอย่างเดียวกั๋นนะ ไปขี้เหล้าเมายา มันไปกล้าเข้าหยัง เปิ้นก่ำลังทำพิธีกั๋น เปิ้นก่ำลังสวดก่ำลังหยัง ลองเข้าไปกวน โดนเจ้าหน้าตี้มาไล่ ไปไว้เถอะนะ อันนี้เปิ้นทำพิธีกั๋น อย่าไปมากวนอย่างนี้ นี่ลอ โดนไล่ไปปุ้นแล้ว อันนี้ก็เหมือนกั๋นอะ ญาติโยม พุทธองค์เสด็จมาเองแล้ว หมู่บรรดาเตวดาตังหลาย เปิ้นก็มาไหว้ บรรดาหมู่ผีเปรตหมู่ยักษ์ตังหลายก็ไปเข้าใก้ได้จาใดอะ เนาะ เฮ้อ กุมารนี่ได้พระปริตรป้องกั๋น แล้วก็ด้วยพุทธานุภาพ ป๊นจากอันตรายรอดต๋าย รอดต๋ายบ่ปอ ยังมีอายุยืนเถิง 120 ปี๋โด ศรัทธาญาติโยม มากึ๊ดเถิงนี่นะ ส่วนบ้านเฮาเมืองเฮานี่ ก๋านทำบุญวันเกิดก็ดี ก๋านทำบุญอายุในสมัยก่อนก็ ญาติโยมตังหลายก็บ่ได้ทำพิธีกรรมอะหยังนักเนาะ ตานขันข้าวเหียหยังเหีย แต่ว่าถ้าครบรอบสำคัญสำคัญ เปิ้นก็จะทำกั๋น ศรัทธาญาติโยมนะ ก๋านทำบุญวันเกิดนี่นะ ก็จะทำหื้อเฮามีก๋ำลังใจ๋ขึ้นมา นี่ ศรัทธาญาติโยม ทำบุญกั๋นทุกปี๋ไปเลย เมื่อบรรจบมา บรรจบรอบมาต๋ามสุริยคตินะ ตี้ทำกั๋นเนี่ย ญาติโยมต้านตังหลาย ก๋านมีอายุนักเถิงครบรอบปี๋นี่ โอ้ บ่ใจ้สักเล็กสักน้อยนะ รอดมาได้ปี๋นึ่งนี่นะ 365 วันนี่ โอ้ บ่ใจ้สักเล็กสักน้อยเน่อญาติโยม ก๋านตี้เฮารอดมาเนี่ย เป๋นบุญญาลาภอันอุดมสมบูรณ์ อันเป๋นอุดมมงคลนะ โอ้ มันเป๋นเรื่องตี้ควรยินดีนะ เมื่อมาฮู้สึกยินดีอย่างอี้ ก็ควรตี้จะบำเพ็ญบุญกุศล ตี้มันจะเกิดประโยชน์กับตนเอง เกิดกับผู้อื่น สมกับตี้มีน้ำใจ๋ยินดี แล้วก็ควรตี้จะทำใจ๋หื้อเป๋นตี้ตั้งแห่งความประมาทนะ ด้วยบ่สามารถตี้จะฮู้ได้ว่า เฮาจะอยู่ไปได้แถมรอบปี๋นึ่งแถมก่อ อันเนี้ย เอาตั๋วเนี้ยมาเตือนสติ มาเตือนใจ๋เฮา โอ้ เฮาอยู่ผ่านมาได้หนึ่งรอบปี๋ แล้วสิ่งตี้จะเตือนสติเฮาต่อไปแถมว่า เออ เฮาจะอยู่ได้ไปแถมหื้อครบรอบปี๋หน้าก่อจา นี่ ตี้อู้อย่างอี้คือว่า เฮาจะต้องตั้งอยู่ในความประมาทอะนะ บำเพ็ญกุศล หันมาประพฤติตางสุจริตธรรมนักๆ นะ วันเกิดปี๋นึ่งเนี่ย ญาติโยม เป๋นเครื่องเตือนใจ๋เฮาได้ครั้งนึ่ง ทำหื้อเฮาสะดุ้งเหมือนกั๋นนะ เนาะ โอ้ แก่ไปแถมปี๋ เฒ่าไปแถมปี๋เนี่ย เออ นี่เป๋นเครื่องเตือนสติเฮา เฮาขึ้นไปดอยนางแก้วอะ เนาะ 2-3 ปี๋ก่อนนี่สบาย เนี่ย บ่าเดี่ยวนี้ โอ้ ไปบ่ได้แล้วต้าน เนี่ยใด โอ้ แข้งขาบ่ไหว เมื่อก่อนไปได้สบาย อันเนี้ย เตือนใจ๋เฮา หื้อฮู้สึกว่าอายุเฮาล่วงไป วันคืนล่วงไป อายุของเฮาก็ล่วงไปจั๊นนึ่งแล้วนะ เมื่อฮู้สึกว่ามีเครื่องเตือนใจ๋ ก็จะทำหื้อเฮาบรรเทาความมัวเมาในชีวิตนะ เป๋นตี้ตั้งแห่งความประมาทก่ะเนาะ ศรัทธาญาติโยมต้านตังหลายนะ อย่างตี้ดอยนางแก้ว บ่ว่าจะเป๋นศาลาตี้ประดิษฐานพระเจ้าสีสองเมือง บ่ว่าเป๋นเจดีย์ก็ดี สิ่งต่างๆ ตี้เฮาสร้างเฮาแป๋งกั๋นมา ตั๋วนี้ก็เป๋นเครื่องเตือนใจ๋เฮาอย่างดีนะ ศรัทธาญาติโยม ในก๋านเยียะก๋านทำ ในก๋านประพฤติปฏิบัติ เอาบ่าเอาแฮงไป หยาดเหงื่อแรงงานบริจาค สร้างนั่นสร้างนี้ จ้วยกั๋นนะ ก็เป๋นตี้น่าอนุโมทนาเน่อ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ ผ่อเวลาแล้วก็อู้ไปอู้นักล้ำไป ศรัทธาจะเบื่อจะหน่ายจะก้าย อู้มาก็ปอเกิ่งชั่วโมงแล้วนี่เนาะ ค้างแหม 3 นาที จะเป๋นเวลา 6 โมงเกิ่ง ลุกกั๋นได้แล้วเน่อ ลุกแล้วกา ลุกแล้วกา ลุกเตื้อ ตื่นแล้วบ่ พ่องก็ไปก๋านแล้ว ตึก ได้ก๋านเป๋นห้อมแล้ว ลุกแล้วกา เนาะ เออ บางท่านก็ทำภารกิจก็แล้วแต่นะ ทำภารกิจหน้าตี้แตกต่างกั๋นไป อาตมาครูบาอาจ๋ารย์เขาก็จะทำหน้าตี้นะ เมื่อเจ๊ามาก็เอิ้นเจิญจวนบอกกล่าว อู้ธรรมะ เป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยมตังหลาย เจ๊ามาสถานีเปิ้นก็เปิดออกอากาศ เสียงน้ำเสียงธรรม ไปเถิงบ้านเถิงจองศรัทธาญาติโยมตังหลาย ทุกคน เป๋นประจ๋ำ ญาติโยมนะ มันหมั่นอยู่ตี้คนเฮาบ่นตุ๊กข์บ่นยากบ่นลำบาก ตี้เฮาตุ๊กข์เพราะเฮายึดติดนะ ยึดติดกับเรื่องตี้เฮาปรุงแต่งมันขึ้นมา ก๋านปรุงแต่งเนี่ยมันเป๋นเรื่องธรรมดา แต่ถ้าเฮายึดเอาไว้ เฮาก็เป๋นตุ๊กข์นะ อย่างเวลาญาติโยมเขาเครียดกา ตุ๊กอกตุ๊กใจ๋ กุ้มอกกุ้มใจ๋ บางเรื่องมันเป๋นเรื่องอนาคตตี้ยังมาบ่เถิง ปรุงแต่งขึ้นมาต่างๆ นานาจ๋นเครียด บางเรื่องก็เป๋นเรื่องปัจจุบันนะ ญาติโยม หันอยู่หั้น เสพข่าว ผ่อข่าว แล้วก็เอามาเครียด เอามาวิตกกังวล อันนั้นญาติโยมตังหลาย เนี่ย ก็เหตุก๋ารณ์ใดเหตุก๋ารณ์นึ่ง ตี้มันประสบพบปะ ทำหื้อเฮาเกิดความวิตกกังวล ฉะนั้นญาติโยมตังหลาย หื้อพิจารณานะ หื้อพิจารณา พิจารณาเน่อ ศรัทธาญาติโยมต้านตังหลาย เอาสมมติอย่างละอ่อนวัยรุ่นนี่ เอาเนาะ ไปหันคนอื่นมานั่งกิ๋นข้าวกับแฟนตั๋วเก่าตี้ร้านอาหาร เพียงแต่หันทำหื้อตุ๊กข์ แต่เฮาตุ๊กข์เพราะเฮาปรุงแต่งว่า เออ แฟนเฮานอกใจ๋ แฟนนี่บ่ซื่อกับเฮา ปรุงแต่งนะ ญาติโยม ตี้จริงเนี่ย คนตี้นั่งหั้นอาจจะเป๋นเปื้อนร่วมงาน อาจจะเป๋นญาติ เป๋นปี้ เป๋นน้อง เป๋นหยังก็ได้นะ แต่เฮานี่เฮากึ๊ดไปเตลิดเปิดเปิง มีเหตุก๋ารณ์นึ่งนี่ตี้เกิดขึ้นตี้ร้านอาหาร มีป้อจายกลุ่มนึ่งนั่งรออาหารอยู่ตี้นอกร้าน ขณะตี้ภรรยาเจ้าของร้าน เปิ้นก็ทำหน้าตี้ในก๋านเสิร์ฟอาหาร เดินผ่านโต๊ะของกลุ่มป้อจายหมู่นี้ ก็เป๋นจังหวะเดียวกั๋นกับตี้นกมันบินก๋ายตังบน นกมันบินอยู่บนต๊องฟ้า นกตั๋วนี้มันได้เวลาเจ็บต๊อง มันก็อุจจาระ มันก็ถ่ายลงมา ตกใส่หัวของป้อจายคนนึ่ง อยู่ในกลุ่มนี้ ตกใส่หัวพอดีนะ ป้อจายคนนั้นก็เข้าใจ๋ว่า ภรรยาของเจ้าของร้านเนี่ย ถ่มน้ำลายใส่หัวตั๋วเก่า ก็เลยทะเลาะกั๋นนะ ลุกลาม ก๋ายเป๋นเรื่องเป๋นราว ลามไปจ๋นเถิงเจ้าของร้าน เถิงขั้นตี้จะมาบุบกั๋น ลงไม้ลงมือนะ เจ้าของร้านก็เปียมีดในครัวมาขู่ กลุ่มป้อจายนี่ก็สู้บ่ถอย สักบึดก็ปิ๊กมา ปิ๊กมาบ่มาบ่ดาย ต๋อนสู้กั๋นต๋อนแรกนี่ อันนึ่งมีมีด อันนึ่งมีลูกกุย มีก๋ำปั้น กลุ่มวัยรุ่นนี่ปิ๊กมาเอาปืนมาตวย เกิดก๋านทะเลาะกั๋น โต้ยิงกั๋น ปรากฏว่าภรรยาเจ้าของร้านโดนยิง ต๋ายคาตี้เลย ป้อจายตี้ยิงนั่นก็โดนยับติดคุก เรื่องนี้นี่เกิดขึ้นเพราะว่านกขี้ใส่หัว เนี่ย ญาติโยมตังหลาย เออ แต่จะบ่เกิดเหตุฮ้าย ถ้าป้อจายคนนี้บ่ได้ปรุงแต่งขึ้นมาว่าโดนถ่มน้ำลายใส่หัว แต่เมื่อเขาเกิดความคิดปรุงแต่งขึ้นมา แล้วก็หลงยึดติดว่ามันเป๋นความจริง หาว่าเปิ้นถมน้ำลายใส่หัว ก็เลยโขด โขดตวยต๋ามเรื่องตี้ตั๋วเองกึ๊ด เนี่ย ศรัทธาญาติโยม คนเฮาจ๋ำนวนบ่น้อยตี้ฮับผลร้ายจากก๋านไปยึดมั่นถือมั่น จากก๋านไปยึดติดปรุงแต่งนะ ปรุงเข้าไป แต่งเข้าไป เปิ้นเรียกว่าปรุงแต่งลอเนาะ ศรัทธาญาติโยม เขาบ่เพียงตุ๊กใจ๋เต้าอั้น ก็ตุ๊กก๋ายตวย เพราะว่าเกิดความเครียดความดัน เกิดก๋านล้มป่วย นี่ ศรัทธาญาติโยมตังหลาย มีคุณหมอคนนึ่ง เกยเล่าหื้อฟัง มีป้อจายคนนึ่งเนี่ย ตั๋วซีดเลย บ่มีบ่า บ่มีแฮง ชนิดตี้ว่าหิ้วปีกนอนเปลไปหาหมอ เมื่อหมอตรวจไข้ หมอก็ถามอาก๋าน หมอซักถามอาก๋านนะ ก็ไปอู้กับหมอประจ๋ำบ้านบอกว่า คนไข้นี่บ่มีหยังนัก ตี้คนไข้ตั๋วซีดนี่ก็เพราะว่ามีพยาธิปากขอนะ เพียงแต่หื้อเหล็กก็จะหายวันหายคืน เนี่ย อู้เต้าอี้ ปรากฏว่าคนไข้นี่ลุกยืนขึ้นเลย ลุกยืนขึ้นบอกว่า หมอ ถ้าผมเป๋นเต้าอี้เนี่ย ผมจะมาโฮงยาเนี่ยหยัง ผมบ่ต้องนอนเปล ผมบ่ต้องหื้อเขาหิ้วปีกมาละกา เออ เนี่ยหยัง แฮงเถิงปิ๊กมา นะ ก็เพราะฮู้ว่าบ่เป๋นอะหยังนัก ทีแรกนี่เนี่ยหยังเถิงบ่มีแฮง ทั้งๆ ตี้เป๋นเพียงแค่โรคพยาธิปากขอ ก็เพราะว่าใจ๋เนี่ยปรุงแต่ง ปรุงแต่งกึ๊ดแต่เรื่องฮ้ายๆ นึกว่าตั๋วเองเป๋นมะเร็งกา นึกว่าตั๋วเองเป๋นนั่นเป๋นนี่ โรคตี้มันหนักกา กึ๊ดเต้าอี้มันก็สุดละ แต่บ่กองฮู้ว่า จากปากหมอว่าบ่เป๋นอะหยังนัก นะ ก็มีบ่ามีแฮงขึ้นมา นะ นี่ญาติโยม ทั้งตี้จริงความกึ๊ดว่าเฮาเป๋นมะเร็งก็เป๋นอะหยังเนี่ย นะ มันกึ๊ดไปต่างๆ นานาโล มันบ่ยอมปล่อยวางก็ตุ๊กทันที นะ เมื่อตุ๊กทันทีก็หมดบ่าหมดแฮง เพราะว่าก๋ายกับใจ๋นี่มันสัมพันธ์กั๋นเนาะ ศรัทธาญาติโยม เอาสมมุติ อู้ไปก็มีเรื่องอู้ อู้หื้อหน้อย เสียงก็หายหาเมาะ นะ สมมุติว่าอย่างวันนี้ ญาติโยมเขาวันศุกร์ หมู่ทำงานนะ หมู่ทำงานราชก๋านนี่แหละ หรือทำงานอย่างอื่นก็ต๋าม สมมุติว่าเฮาไปทำงานวันนี้ หันเปื้อนร่วมงานตี้เฮาเกยอู้เกยตั๊กเกยยิ้มแย้มแจ่มใส นะ เออ แต่วันนี้เนี่ย ก๋ายก็บ่ตั๊ก ผ่อหน้าก็บ่ผ่อ ยิ้มก็บ่ยิ้ม เขาบ่ตั๊กบ่อู้ นะ เดินผ่านเฮาไป นะ ตั๋วเฮาเองคงจะฮู้สึกบ่ปอใจ๋ขึ้นมา เพราะกึ๊ดว่า เอ๊ะ เปื้อนยังบ่หื้อเกียรติเฮา เออ เปื้อนบ่ชอบหน้าเฮาละกา เปื้อนบ่เป๋นมิตรกับเฮาละกา ตั๊กแล้วก็บ่ตั๊ก อู้แล้วก็บ่ตอบ นะ เออ เอาละ บ่ม่วนละ บ่ม่วนละ นะ เครียด โอ้ เครียดจ๋นเป๋นอันว่าบ่ทำก๋านทำงาน บางทีปิ๊กบ้านไปก็เป๋นกำกึ๊ดอะ นอนบ่หลับ อดกึ๊ดบ่ได้ว่าเป๋นเพราะเหตุใด เฮาไปเยียะหยังหื้อเขาบ่ปอใจ๋ เออ หื้อเฮา หื้อเปิ้น หื้อเขาบ่เปิงใจ๋กา เนี่ย เฮาอุตส่าห์ดีกับเขา เฮาเยียะจะใดดี กาว่าเขาไปหลงเจื้อคนอื่นกา เนี่ย กึ๊ดไป นะ เป๋นตุ๊เป๋นตะ ทั้งตี้สาเหตุตี้เขาบ่ได้ตั๊ก เขาบ่ได้ผ่อหน้าเฮา เนื่องจากว่าเขาก่ำลังเหม่อลอย เขาก่ำลังกังวล กังวลเรื่องราวว่า เอ๊ะ ลูกเขาอาจจะบ่สบายกา เขามีเรื่องตุ๊กใจ๋กา แน่ อันนี้เขาจะมีเหตุผล หรือว่าเขาก่ำลังสาละวนกับงาน คนเฮาบางทีก็เหมือนกั๋นโด อย่างญาติโยมเองอะ เวลาเฮาไปก๋านไปงานครูบาอาจ๋ารย์ ศรัทธานักหลาย เอ๊ะ เปิ้นยังบ่ตักเฮา บ่ยังผ่อหน้าเฮา จะไปกึ๊ดไปเรื่อยเน่อ ญาติโยมเองเนี่ยสำคัญ กึ๊ดเป๋นตุ๊เป๋นตะ เอ๊ะ เปิ้นป้อบ่ตักเฮา เปิ้นป้อบ่อู้เนี่ย จะไปเข้าใจ๋อย่างอั้น ก๋านงานมันหลาย ตังใดก็ดีกึ๊ด ตังใดก็ดีผ่อ แต่ถ้าญาติโยมกึ๊ดว่า เออ มันเป๋นธรรมดาของเปิ้นน่ะ มีหยัง อ๋อ สบายใจ๋ ญาติโยมบางคนบ่อย่างอั้นเนี่ย ยึดมั่นถือมั่นเกินไป เปิ้นบ่ตัก เปิ้นบ่อู้ ก็เอามากึ๊ดละ โอ้ อันเนี้ยบ่เข้าใจ๋ ตุ๊กข์ขึ้นมา เพราะปรุงแต่ง ตุ๊กข์เพราะปรุงแต่ง ปรุงแต่งบ่ปอไปยึด ยึดไว้ ปรุงแต่ง ยึดในสิ่งตี้ปรุงแต่งก็เลยเดือดเนื้อฮ้อนใจ๋นะ ศรัทธาญาติโยม บ่ว่าจะอู้เต้าอี้ก็มันก็มีเรื่องอู้อยู่ติ๊กๆ ปอละเน่อ เนาะ ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวนี้ 6 โมง 40 นาที ก็หันว่าปอสมควรแก่เวลา เหมือนอาตมาบ่ได้เข้ารายก๋าน 2-3 วันน่ะ บางคนว่า โอ้ ต้านพระครูอยู่โฮงยาเหรอกา ต้านพระครูบ่สบายเหรอกา อย่างอันเนี้ย หลงไป ปรุงแต่งไป บ่เป๋นหยังสักอย่างเน่อ เออ จะไปว่าเมื่อยกา บางคนหันข่าวแล้วเอาพระตี้นั่นมรณภาพ อย่างอั้นอย่างอี้ เอาออกข่าวแล้ว เอาละ ตี๋ข่าวตี๋โคมไป มันบ่มีปัญหาหยัง ศรัทธาญาติโยม มันอยู่ตี้เฮา เปิ้นหื้อจิบน้ำบ่อยๆ ถ้าเฮาหมั่นดูแลตั๋วเองดี มันก็บ่มีปัญหา วันนี้ก็บ่แดดนักหรอก ผ่อบรรยากาศอะ แทนตี้เมื่อเจ๊านี้แดดจะออก มันมีหรอ อันนี้เฉพาะตี้ดอยหล่อป่าตางเจริญนี่เน่อ แดดบ่ปอแฮงเต้าใด บางคนบางท่านก็กั๋วฮ้อน เออ ก็เอาสุดแล้วแต่ เอาความสะดวกของแต่ละคนแต่ละท่านไป อันนี้ก็แล้วแต่เนาะ แล้วแต่ใผแต่มันเน่อ อันนี้ก็ต๋ามแต่เจตนาของแต่ละคนแต่ละท่าน บนดอยนางแก้วนี่มันบ่ใจ้ฮ้อนหรอก ญาติโยม เย็น เฮาไปหน้าฮ้อนนี่เย็นนะ อากาศเย็นสบาย เนาะ มีปัญหาหยัง ครูบาอาจ๋ารย์บางต๋นเปิ้นยังจะไปนอนปู้นหรอ หลายต๋นเปิ้นไปนอนปู้น อาตมาบ่ได้ไปนอน มีภารกิจต้องปิ๊กมา ผู้ก็จะไปแถมอยู่นะ จ้วยกั๋นเน่อ วันนี้ใผว่างก็ไป จิตอาสา จะไป ไปบ่ดาย เอาอุปกรณ์ไปตวย ไปเผี้ยวไปปัดกวาดเจ็ดถู ใผถนัดตางใด แผนกไหนก็จ้วยกั๋น ห่อข้าวไปตวย จัดเตรียมสถานที่ วันพูกนี้ก็มีก๋านมีงานไปร่วมด้วยจ้วยกั๋นเน่อ ศรัทธาญาติโยมตังหลายเนาะ เอาละ แถมงานนึ่งก็เป่าล่วงหน้า เป่าประกาศล่วงหน้า ก็วันตี้ 19 พฤษภา เป๋นวันอาทิตย์ตี้ 19 งานทำบุญอายุวัฒนมงคล หลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพรเน่อ วันตี้ 19 นะ 19 พฤษภา เจิญจวนศรัทธาญาติโยมตังหลาย ไปร่วมบุญร่วมกุศลกั๋นเน่อ ตี้วัดพระธาตุม่อนจอมพร อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันตี้ 19 เดือนหน้า 19 พฤษภา เอาละ ใผจะอู้จะจ๋า ถ้าว่าญาติโยมว่า อาจ๋ารย์ ต้านพระครูจัดต่อแหมสักเกิ่งชั่วโมงนี่ ผมไหวอะ เสียงมี วันพูกก็ใจ๊เสียง วันฮือก็ใจ๊เสียง เอาปอหื้อปอดี หมอกปอหื้อปอดีเนาะ อ้าว ใผจะอู้จะจ๋า จะโทรเข้ามาแจ้งผลก๋านฮับฟังสนทนา ก็ขอเจริญพร 0998366322 อันนี้แม่ขจารย์ชัดเจนดี อ้อ ขอบคุณเน่อ อนุโมทนา หลายคนตี้เข้ามาตางเฟซบุ๊ก ตางออนไลน์ บางท่านบางคนก็ติดต๋าม ระยะหลังนี่ อาตมาก็บ่ค่อยได้จัดรายก๋าน ว่างๆ ก็จะมา บางทีมันภารกิจมันถี่เนาะ โอ้ อย่างญาติโยมเขา ก๋านงานญาติโยมเขา เสร็จงานเมื่อวานก็หลับพักผ่อนนะ แต่ก๋านงานตุ๊เจ้านี่บางทีปาเข้าไป 3 ทุ่ม 4 ทุ่ม งานเอกสารก๋านงานหยังมันก็ต้องทำหื้อมันแล้ว หื้อมันลงตั๋ว ศรัทธาญาติโยม ถ้ามันบ่แล้วมันก็ขำใจ๋อะนะ อ้าว ก็เดี๋ยวก่อน กู้เตื้อนี่จะเป๋นท่านอาจ๋ารย์ไมตรี ขเวสโก แล้วก็อาตมานี่จะปุ้น วันจันทร์ วันพุธ วันพฤหัสปุ้น เจริญพร อ๋อ เมินละ บ่ได้โทรเนาะ อาจารย์จะไปกี่โมงครับผม วันนี้น่าจะไปบ่ายปุ้นนะ บ่ายๆ 2 โมงปุ้นนะนะ วันนี้นะ ผมทำบุญเลยครับผม สาธุ ได้ฟังโปรแกรมไปนะครับ ได้ ได้ ได้เน่อ ครับผม ห้วยตองสักได้ยินละเนาะ ได้ยินชัดเจนเลยครับ ชัดเจนละเนาะ เออ เดือนเนี่ยป้าครับ โอ้ มันซ่อมไปเดือนนึ่ง ซ่อมไปเดือนป๋าย แม่เดี๋ยวนี้ชัดแจ๋วชัดเจน เอาแอร์ไปติดเพิ่มแหมตั๋ว ขนาดเครื่องส่งยังฮ้อนนะ คนก็ฮ้อนนะ เนาะ ขนาดคนยังต๋ายอ่ะ ฮ้อนอ่ะ ญาติโยมตังหลายลองกึ๊ดเถิงอ่ะ คนเฒ่าเนี่ยอย่าไปละเด้อ น้ำนะ ไปไหนเนี่ย จิบน้ำ จะไปละ มันเป๋นโรคภาวะขาดน้ำอะ ภาวะขาดน้ำ เฮาจิบน้ำตลอด ฮ้อนๆ นี่ เปิ้นแซวกั๋น อันนี้แซวตี้เล่นตี้จริงอะนะ จะแต๊ตวยกา กรณีกับสองรูปแล้วกา พระสงฆ์มรณภาพกับอากาศฮ้อนนี่นะ แล้วเปิ้นก็ว่า ต่อไปนี่พิธีไปเฮี้ยวป่าจ๊านี่ลดขั้นต๋อนพ่อง โฆษกก็จะไปอู้ยาว มันฮ้อน เป๋นเหตุหื้อพระมรณภาพ นี่ศรัทธาญาติโยม อันนี้เปิ้นว่ากั๋น ว่าเล่นกั๋น ตี้จริงมันควรจะรวบรัดตี้สุดอะ พิธีกรรมเนี่ย เจริญพร กราบนมัสก๋านเจ้า แม่บัวไขนะเจ้า แม่บัวไขอยู่ตี้ไหน อยู่ทุ่งหัวจ๊าง ตำบลพระบาท ใก้ๆ วัดโพธิ์สถิตนี่ละเจ้า ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า ติดต๋ามทุกวันเนาะ อุ้ย เจ้า ฟังกั๋นไปเรื่อยๆ เน่อ อุ้ยเน่อ เจ้า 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 วัดโพธิ์สถิตนี่แม่หันแล้ว หันแล้ว หันแม่ละรถ เออ เออ จ๋ำได้นะ ปะกั๋นแล้ว จ๋ำได้กา เจ้า โมทนา ปี้น้องลำปาง เปิ้นก็ฟังกั๋นแน่นหนาเน่อ กึ๊ดเถิงบรรยากาศตี้วัดบรรพตสถิต ปะโถโถโถ อาตมาก็รีบนะ เสียดายเหมือนกั๋น โอ้ ใจ๋นี่บ่ใค่ปิ๊กเตื้อ ใค่อยู่หั้น ใค่นอนหั้นเนี่ย จ้วยงานอาจ๋ารย์เปิ้น โอ้ ด้วยภารกิจแต่ จ๋ำเป๋นได้ลากลับก่อน ตันได้ลาได้อู้กั๋นดีนะ มีงานนี่เฮาต้องเข้าใจ๋กั๋นเนาะ ญาติโยมต้องเข้าใจ๋ครูบาอาจ๋ารย์นะ อาตมาตึงเข้าใจ๋แต๊ๆ ครูบาอาจ๋ารย์วัดวาต่างๆ ตี้เปิ้นมีงานนี่ เฮาจะไปกึ๊ดอย่างอื่น ญาติโยมตังหลายนะ 0998366322 เอาเข้ามาเลย โทรเข้ามา หลายสายซ้อนกั๋นเข้ามา ตี้บ่ได้ฮับ เพราะว่าสายมันซ้อนกั๋นเน่อ มีก็เข้ามาเลย 099 8366322 อ้าว รับสาย เจริญพร จ้า แม่น้อยตาโทก แม่น้อยตาโทก เจ้า แม่ฟังอยู่ ชัดแจ๋วดีเนาะ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อต้านเน่อ อนุโมทนาบุญ ถ้าว่าไปเมืองดอยแก้วก็แม่โมทนาด้วย ได้ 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 อ้าว สายต่อไป เจริญพร เจ้า ต้านพระครู แม่บัวลอย บ้านศพซ้อ ตำบลตะก้อ อำเภอแม่สวยเจ้า แม่สวย เต้า แต่ว่าฝนตกหนักกะ แม่สวยอะ บ่ตกเจ้า ฮะ บ่ตก มีกะ บ่ตก เจียงฮายปู้นน่ะเจ้า อ๋อ เจียงฮายแม่สายปู้น บ่ตกสักหน่อย มีแต่ฟ้าฮ้องอย่างเดียวเจ้า เออ ฟ้าฮ้องฝนตกแหละ เจ้า บ่ตก บ่าเดี๋ยวนี้ก็หมอกเย็นนี่แหละเจ้า เออ มันก็ได้ความเย็นนี่ก็ดีอะเนาะ เจ้า ได้ความเย็นอยู่เจ้า เออ โมทนา โอ้ ฟังต้านพระครูอยู่เน่อ ขอบคุณ บริจาคไปแล้วเน่อเจ้า ดีแล้ว ดีแล้ว แก้วเจ้า ดีแล้วเน่อ เจ้า ต้านได้มาตังนั้นก๋ายไป มาเจียงใหม่ก๋ายไปก็ยกมือไหว้เหียก็ดีละ ถ้าเฮาได้มีโอกาสได้แว่ก็แว่ ถ้าเฮามีโอกาสได้แว่ เฮาก็ยกมือไหว้ ถ้าใผได้แว่ก็ไปปัดไปเผี้ยวเน่อ มันบ่ใจ้เป๋นอันมีศรัทธาอยู่หั้นประจ๋ำนะ เออ เฮาไป เฮา โอ้ วันนี้ขอทำบุญเหียหน้อย เผี้ยวกวาดเหียหน้อย ล้างห้องน้ำเหียหน้อย กวาดแต่หมู่ธาตุ ข่วงธาตุหั้นกา กวาดศาลากา เฮาก็ได้เนาะ ไวยาวัจจะไมย บ่งบอกเถิงน้ำจิตน้ำใจ๋ของเฮา เจริญพร ไหว้สาเจ้า พระอา จารย์ อ้าว โทรจากไหน แม่บุญนาค ไชยสนุ บ้านประตู๋ม่าเจ้า ประตู๋ม่า ลำปางกา ลำปางเจ้า อ๋อ ได้ยินชัดดีเนาะ เจ้า ได้ยินชัดดีเจ้า เออ ดีแล้ว ดีแล้ว โทรหาอาจ๋ารย์บ่ค่อยฮับ บ่ค่อยติด เออ เอาจ๋ำเบอร์ก่ะ แต่ละต๋นเปิ้นก็มีเบอร์ของเปิ้นนะ เจ้า เอาไป จดไว้แล้วเจ้า เออ อาจ๋ารย์ ต๋นนี้จื้อนี้ ต๋นนี้จื้อนี้ เนาะ คนโทรนักเนาะเจ้าเนาะ นั่น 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 เดี๋ยวนี้ติดแล้วลูก เจ้า พวกอาจ๋ารย์มันๆ วัด อ๋อ บุญญาวาสก็ บุญญาวาสก็ปะ วันพุธพ่องเจ้า ขอบคุณเน่อ เจ้า โมทนา เจริญพร เจริญพร เจ้า อ้าว อันนี้เจ้าตี้ไหน เมืองปานกา ลำปางเจ้า แม่ศรีกูล ตันธุระเจ้า เออ หนองล่อง หนองล่อง แม่นละ แม่ศรีกูลเนาะ เจ้า วันนั้นไปวัดวันพุธก็ว่าปะกับแม่เดินบ่ค่อยดีเจ้า เออ ก็ฟังกั๋นตึงวันนี่ก็ยังดีละนะ ฟังตึงวันน่ะ แต่โทรบ่ตันพ่อง จะไปแอ่วบ้านตึงวันแล้วเนี่ย บ่าเดี่ยวเนี่ย เดี๋ยวดีชัดเจน เออ เจ้า ได้ยินนี่ก็ดีแล้วเนาะ เจ้า โมทนา ใจ๋หื้อต้านพระครูเด้อ สาธุ สาธุ ขอหื้อต้านพระครูมีสุขภาพแข็งแรงเน้อ อายุมั่นยืนยาวได้เลย เออ เออ พวกเฒ่าว่าสาเด้อ ขอบคุณ ขอบคุณ คนเฒ่าเนาะ เออ เปิ้นฟังนักฟังหลาย ก็ศรัทธาเขาเปิดวิทยุฟังก็เหมือนนิมนต์อาตมาเขาไปบ้านนะกะ ก็ไปแอ่วตึงวันดู บ่ปะก็ไปเป๋นหยังอะ เอาเสียงไปแอ่วนี่ก็ดีแล้วอะเนาะ 0998366322 งานบางงานเฮาก็มีตั๋วแทนไปพ่องจ้วยกั๋น ท่านอาจ๋ารย์สมชาตินี่เปิ้นอิสระดี เปิ้นสะดวกไปก็เปิ้นเป๋นตั๋วแทนไปเยี่ยมญาติโยมเนาะ เจริญพร ไหว้สาเจ้า โทรจากไหน แม่จางบ้านนาดงเจ้า หมู่ที่ ตำบลวังเนินเจ้า อ๋อ เปิ้นฟังกั๋นแน่นหนาเนาะ เจ้า ได้ยินที ชัดเจนเนาะ เจ้า อ๋อ ขอบคุณเน้อ อยู่ดีมีสุข 0998366322 โอ้ แน่นหนาลูกนี่ เร่งขวาย เร่งฟังหลาย เจริญพร เจ้า สาธุเจ้า ชัดเจนดีเด้อ โทรจากตี้ไหน เสียงเดียวเลยเจ้า โทรจากไหน แม่น้องจ้ะ แม่น้องไหน น้องตาจ๋า เออ อันกะ รายงานตั๋วครบๆ กะ เจ้า รายงานตั๋วครบๆ แม่น้อม ต้าจ๊างหนองล่อง อี้กะ เจ้า ฟังตี้ไหนอะ ห้วยตองสักกะว่าของป้อดม ห้วยตองสัก ว่างแล้ว นี่สงบ มันบ่ได้ยินเนาะ เออ ดักปิ้งเงียบเหงาเนาะ เจ้า เงียบเหงา ฮ้อนก็ฮ้อน เงียบเหงา เออ บ่าเดี่ยวนี้ละแควนหน่อย เออ ได้ยินถี่กว่าเก่ากะ เจ้า ชัดกว่าเดิมเนาะ ชัดกว่าเดิมเจ้า มันเย็นแล้วลูก มันเย็นแล้ว เจ้า โมทนาเครื่องส่งมันเย็นแล้ว มันก็เลยส่งได้แฮง แต่สิ้นเดือนมานี่ฮ้อนเด้อ เจริญพร เอ้ย สาเจ้า โทรจากไหน บ้านอัน อยู่บ้านห้วยม่วงเจ้า แม่สมฤทธิ์เจ้า อ๋อ ห้วยม่วง อำเภอ จังหวัดน่านเจ้า จังหวัดน่าน อ๋อ อำเภอหยัง อำเภอหยัง อำเภออะหยัง อุ้ย อำเภอสาเจ้า อำเภอเวียงสา จังหวัดน่าน อ๋อ เวียงสาน่านของอัน สีคำเรดิโอกะ เจ้า เนาะ ขอบคุณ ขอบคุณสีคำเรดิโอ เจ้า โมทนา เออ เมืองน่านก็แน่นหนา ขอบคุณไอ้หนุ่มนาเหลือง บ้านนาเหลืองนอก ขอบคุณเจ้า โทรจากตางใด ลำปางครับ พ่อหนานบุญยืนครับ โอ้ ป้อหนาน ป้อหนาน ฟังรายการอยู่ หลวงพ่อเดี๋ยวนี้ก็ โอ้ ม่วนอกม่วนใจ๋ครับ ม่วนดีเนาะ ม่วนดีครับ จื้นใจ๋ครับ จื้นอกจื้นใจ๋ ป้อหนาน ครับ ป้อหนานอายุเต้าใดแล้ว ป้อหนาน 89 แล้วครับ ฮะ 89 แล้วครับ 89 เนาะ ครับ โอ้ อยู่ดีมีสุข โอ้ มั่นใจ๋ว่า โอ้ ภูมิใจ๋ว่าอายุมันเถิงป่านนี้ครับ เออ อย่างหลวงพ่อว่าแต๊ เออ น่ะ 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 เฮ่งเน่อ เฮ่งประพฤติปฏิบัติเน่อ เออ เตสน์ก็ดีครับ เตสน์ พระคุณเจ้าเตสน์ดี เตียนอกเตียนใจ๋ ก๋ำลังใจ๋ เออ ดีแล้ว ครับ ดีแล้ว ครับ อยู่ดีมีสุข ป้อหนาน ครับ เออ ได้ยินได้ฟัง คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ย เปิ้นสื่อสารมาอี้ก็ใจ๋จื้นมา ครูบาอาจ๋ารย์ตี้เปิดฟังต๋อนนี้ตวยเน่อเนาะ เฮาฟังคนเฒ่าคนแก่ ฟังญาติโยมตี้เปิ้นติดต่อสื่อสาร ตี้เปิ้นอู้มานี่นะ โอ้ ครูบาอาจ๋ารย์ก็หื้อมีก๋ำลังใจ๋เผยแผ่ต่อไป เอ็นดูคนเฒ่าเขาอะ หายไปก็ง่อมอะ คนเฒ่าอะนะ เอ็นดูผู้ฟังอะ เอ็นดูคนฟังอะ เจริญพร นมัสการครับ ท่านพระครูครับ อ้าว โทรจากตางใด ผมปู่หลวงน้อยนะครับ โอ้ เมินลำป้า เออ ฮะ โทรฟังท่านพระครูตึงวันน่ะ เมินลำได้ยินแต่ ครับ ครับ เออ สบายดีเนาะ เจ้าคณะอำเภอนี่ อิดเถียงน้อยเนาะ เปิ้นจัดวันพัดจ้ะ เออ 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 รายการเปิ้น งานเพิ่มแหมน้อย เออ เป๋นรองเจ้าคณะอำเภอ งานเพิ่มแหม งานเพิ่มมาหน่อย ครับ สบายดีกา ป้อหลวง ครับ ไป ฉะนั้นอ่อนๆ แอดๆ นะครับ อ๋อ อันนี้อันแม่เจดีย์ ครับ ก็กึ๊ดเติงหาอยู่เน่อ ครับ ครับผม โมทนา โมทนา ครับ โอ้ ก็ง่อมหาอยู่ อย่าไปแว่แอ่วหาก็จู้งานน่ะ ไปแอ่วหาลุงเย็นก็ขอเบอร์โทรไว้จะดีอะ เอาแล้วเปิ้นมาลี้นี่ก็บ่ลืมเน่อ คนเก่านะ คนเก่าแก่นี่ ดั้งเดิม บุกเบิก ร่วมกั๋นเนาะ ขอบคุณทุกท่าน หมดเวลา ลาไปก่อนเนาะ อายุ วัณโณ สุขัง พลัง